Ghost Story wa channel ko ticket a pay nei ja de paritat mya a long me mingala ba thong le dan sa pay chan na ro sa yei tu pinya de ba yei da tha de nat law ei ma te lan yakha so de sain wen sa pwe zalan sa song ko thong le dan sa pay ma phit par de di ro jama ro ye zalan o sa lai par aw me jama ro khai ma shin sha de u du so so wa wa phit ma nei de do le de chain myo ma ro khyi twan yan ma den be a chain ga mo u ja ya de phit pi ro mo wa ta pwe pwe ywa lai เตเตเมเมยัวไลชินีดาตวาเมเฉิงกะเนวินยีเดียวเฉิงဖြစ်ပြီးတော့ตวาเมလန်းကတော်လန်းဖြစ်ပြီးတယ်သူမှာตวาเมနက်လောင်အိမ်တော်လန်းမှာနာမည်ကြီးလာတယ်တခြားတော့မဟုတ်ပါဘူးအဲ့ရစ်လန်းခီးမှာမောင်ခိုသွားတဲ့သူတွေမကြခဏအသက်ခံရတဲ့နေရာတို့တော့ညာဝင်းသူအနေနဲ့မသွားလို့လေဖေးနေနေမှာဖြစ်ပြီးဘာလို့လဲဆိုရင်တော့ညာဝင်းသူမှာမိခင်မရှိဘဲနဲ့ဖခင်နေတာနေရာတွေသူ ဖခင်ဥတာရုံမှာခြံစာပြိုးကျဲလုပ်ငန်းကိုလုပ်ကင်ကတားဖာနေရဘဝကိုမပူမပင်နေရအောင်လို့လုပ်ကင်ကျွေးမွေးခဲ့တယ်။အခုတော့ညောင်ဝင်းသူရဲ့ဖခင်ဥတာရုံတယောက်အိမ်ရထမှာပက်လန့်နေတာနဲ့သတိမေးနေသေးပြီ။နေလေပိုင်းကကုန်းချံတစ်ခုတွင်းကိုဆင်းရမှာပိုးချီခံလိုက်ရချင်တာဖြစ်ပြီး။ဘလို့မွေမျိုးကိုင်းလိုက်မှမသိစေကမှုအစိတ်တက်ပြီးတော့သတိမေးနေတာ။ အဖေတခုတမေးတခုရှိတဲ့ဘဝမှာဖခင်ဖြစ်သူအဲလိုဖြစ်လာတဲ့အခါမှာတော့ညာဝင်းသူမှာစိတ်မကိုင်မိလက်မကိုင်မိဖြစ်နေလေတော့တယ်။တကယ်လို့အဖေသာတည်သွားရင်ဆိုတဲ့အတွေ့အကြုံတမကုံများစွာနှိပ်စက်လျက်ရှိနေတာ။ညာဝင်းသူတို့နေထိုင်တဲ့ရွာမှာကလိန်အောင်ရွာဖြစ်ပြီးတယ်။ကလိန်အောင်ရွာဟာတနင်္သာရီတိုင်းဒဝေခရရေပြူမြို့နယ်မှာရှိတယ်။လွတ်လပ်ရေးရပေးစခေတ်ကလား အဲ့ဒီကနေပြီးအခုလိုမျိုးစီကားတဲ့အသွင်မရှိသေးပဲတာမန်ရွာလေးတောက်ရွာများသာရှိနေသေးတော့တယ်။ညာဝင်းသူတို့သားဖားမှာခြံစိုက်ပြိုးကျဲလုပ်ငန်းနဲ့အသက်မွေးကြတယ်။သူတို့ရဲ့ခြံမှာတခြားသီးပင်စားဖြစ်နေပြီးကုန်းချက်တွေလည်းရှိနေတယ်။ကလိန်အောင်ရွာမှာမောင်ခိုလုပ်ငန်းတွေတွင်ကျလာတဲ့ချိန်ကဥတာရုံတရောင်လေးအဖို့ကောင်းတဲ့အတွက်နေစားဘက်ကိုသွားမောင်ခိုလုပ်ကိုလုပ်ခဲ့တယ်။ ဒါပေမဲ့နေစားဘက်မှလူရဲလေတွေရဲ့ဂုတ်သွေးစုပ်ချဲလေဇင်းတွေကြောင့်အမြင်မရပဲဖက်ဖက်မောရွေတာပြန်ခဲ့တယ်။တချို့ဆိုရင်တောင်ကျန်းသူတွေနဲ့တွေ့လူရဲ့ခံရခြင်းအစိုးရစစ်တပ်နဲ့တွေ့ပြီးအဖမ်းခံရတဲ့အတွက်အရင်ဦးဆုံးဘဝပြရတဲ့သူတွေလေးအများပြရှိကြတယ်။ဒါကြောင့်နောက်ဆုံးအဲရီမောက်ကိုလုတ်ကိုဆုံးလောက်ကမိမိနေရာမှာပြန်ခြံဆိုင်စားချင်တာဖြစ်တယ်။အခုတော့ဥတာတော်တွေကခြံထဲမှ
ဒီတိုင်းကြီးနေအစိတ်တက်ပြီးတော့နေဖြစ်သေးတော့လိမ့်မယ်ဘလို့လို့မလဲအမေရွှိုင်းမှာစေးစရာလည်းမရှိမွေးစရာလည်းမရှိနဲ့တမဘသူတော့ခွာမလဲမနေ့ကကြာတော့ อินเดียยามมามวยนายเนี่ยซี้เสียเดียวยังมีเยอะเลยทะเลจ่าล่ะเวซี้เสียชื่อเลยส่วนจม้าตั้วขอบ่มั้ยเฮ้ไม่หุบตาดีเฉิงจ้ามาดีแล้วเนี่ยเดียวแท้ตั้วลงผิดบ่มล่ะโอ้บ้าจังบ่ผิดอ่ะมาเลยจม้าผิดอัตถะถอดพม่าอี้ไม่จี้บ่าวเอ้ยล่ะหนีเก้งจ่องๆน่ะอตั้วล่ะไม่ลงวินจ๋านั่นตั้วลงไม่ตื่นหมู่แท้เนาะขัดตาเลยดีเฉิงญูมาดีแล้วอ่ะตั้วเมซูเนี่ยดิบ่ตัวอ่ะมาอภอล้างไว้จ๋ามาบ่หุบอีจม้า
ไปจับเอาเนี่ยแล้วเหรอตีเหรอเหรอไอ้เอาป้ามาชิโร่เต็มที่ก็ไปเอ๊ะอาบ้าที่เปียบยาไปบ้าเนี่ยดีอาตัวเองก็เลยเอาช่างเราเอียงกูฮาลิเม่แต่ร้านเอาไปกันยาวดานเนี่ยตอนแรกได้เอาไปกูตัวเมย์ส่วนเนี่ยนั่นเราเองแล้วส่งเงาตัวเลยเม่เอริแล้วส่งเนี่ยมาเชฟบุรินต์ก็คุยดีจับลูกยาวก็ตัวยาลิเม่ จับลูกยาวก็ตัวพี่ยานเนี่ยอนาคตกูตัวให้ตัวแรงตัวเองเอ็มจะยาวยาวในนี้เลยแล้วเนี่ยไปเรียกพ่อว่าไอ้เล่าตาเบี้ยวตัวเลยต้องมาเบี้ยวเสียสักการณ์จะนี่เอาไม่สุราเนี่ยเว้นตัวใหญ่ใส่เทมาจุลัยมีเดจะไปแม่มาจะนายโนบาจีเสียมาขอนายโนเต็มแล้วกูไอ้ยาเราไม่พากันเอเชนิตาโดนี่ดีอันนี้กามาไอ้ยิ้มจีโรบีถ้าจะตัวใหญ่เปลี่ยนเสียงลีโดเลยไอ้โลเปลี่ยนเสียงนี่จะมาไอ้นี่จะอพอจะยาวกัน เฮ้ยเมียเว้ยดูนี่เอ็มยาวเดียวเทตัวมันเลยล่ะเข้าใจเดียวเทตัวลูกพี่ป้ามาละเฮ้ยเดียวเทมาตัวเสียจริงเนี่ยมาไล่แค่มาละฮะอเมริมาไล่หัวเมาเอริตัวเมลามาชีเดนั่นเราเองแล้วเจ้าเนี่ยมาลูเรอสุไลเปียวนะอัตตะเขียบอยู่ตัวเสียเดียร์ชีอันเนี่ยมันตีอยู่ละงั้นมาเจ้าเปล่า
เนี่ยเดี๋ยวที่เราไม่ตัวมาเนี่ยง่ายมาไม่ทาร์เรตต้องลงจากอพอลโคตัวบาลาคุยเรื่องอะไรบาร์ตัวที่เราบอกเอ็งรู้เปล่าอย่างยังเว้นตัวมาบ้ามาไม่เปล่าหรอวะเอริกาเมกเลียตัวเองมาไม่ทาร์เรตคุยเรื่องของคอลาเปย์เลยหรอเลยยังเว้นตัวมาตัวเองสิ่งก็จะไหลไปมุ่ยอะไรมาเว้ยเอ็งอันนี้สาธิตเองตัวมาสิเทมาแต่ชาบ้ามาไม่ดีมีอ่างโจ้ใจเนี่ยเอ็งพยายามยังตัดสิ่งส่วนนี้ละจ้าเบี้ย ตัวมาอยากตัวอะไรใช่ไหมเสียเสียเนี่ยตัวมาสิลูกตาสุดดังในมิลเลอร์เลยยาวเว้นตัวเดียวยาวไปใช่ไหมเอ็นจะอยากตัวอะไรเอ็นอยากมางับพี่ยาวกับจังเต้แต่เช่นนี้ลูน่าจะอุกุเสกุไปนี่เลยเสียเสียจะอุบังกาวเนี่ยเลยตัวยาเลยยาวเว้นตัวอาจจะจังเปียวพี่ยาเลยค่ะอุบังกาวงะเดี๋ยวนี้ยาเราอาบ้าเป็นนี่เนี่ยมาเล่นในแม่เป็นเทมาวูจะมาพี่เอ็ดตะกุเกจันไปบ้านเสียเย่เสียไม่เก่งอาจจะเช่นนี้จะไม่ชิลเลย ข้าตากะดีมากูตาเป็นเนี่ยลูน่าเดี๋ยวเดี๋ยวเราสร้างจีบยามเอ็นให้ทำอยู่เพียงนี้เลยตัวดีได้ท่าเก่งเลยตัวเล่อแต่เชิญเสียเลยไม่ชิลเลยจะพี่ปลุกล้มเลยเสียเย่ดีกันเดี๋ยวเราสร้างจีบไปลูกป้ามันพี่ผู้สวยเนาะแต่ไม่รู้อยู่อะไรในมารีถ้าใช่แต่ไม่ให้พี่อาไปเชิญเรากับปุ๊ที่แค่อะไรเนี่ยในตัวไหนเราเชิญเรากับวะเชิญข้าในตัวจีเนาะไปยกข้ามาชิบเอาส่งได้น่าได้เลยมั่วบุแต่แม่เสียชีวิตมือเก่าใกล้ตาวะ อ่ะคุณตีมีอะไรอยู่พลุล้อมเลยสิไอ้แต่ไม่เกลียวงานนี่เดียวเท่าไรกันล่ะเข้าไปดีมันยังให้พี่มาเปียมาล่ะจะมาไม่เปล่าอ่ะคุณอยากเรียนจะไม่เปียมาวะจะรู้เปียมาเลยเพียงไรไหมบ้าจังเลยสุดหรอไม่ใช่ที่ไทยลูน่าเช่นใจที่ได้ทำลงมาเต็มหัวใจจะรู้พลุล้อมเลยสิไอ้แต่ไม่เปียหน่อยเองแต่ยังอยากทายนี่เอาดาวมีเกมไปรอคุยเท่าไรเป็นยังดีเสียเกลียวแต่ยังบอกมาเอาเต็มเท่าไรบ้า ถ้ากะมวยนายเนี่ยสิเว้ยอาศัยมันจะมีอะไรเนี่ยดีเสียกูแต่ยังบอกมาเอาท่าไรเองไม่อยากเปลี่ยนอะไรเลยเอ้ยลูกเปลี่ยนอะไรไปส่วนยังนั่นอะไรมาเนี่ยท่าไรไม่อยากเสียยี่ทว่าตัวอะไรเองเอ้ยลูกเลือกไปทางจะพี่เบี้ยเนี่ยที่เปลี่ยนอะไรไปเลยจะจะสุดจะมาเลยสิไอ้เอ้ยเธอเลือกเปลี่ยนสูงกับเปลี่ยนเปลี่ยนเลยเต๋อมาเปลี่ยนเปลี่ยนเนาะเอ็นเชนวิยาแล้วที่เด็กกะลีเดียกูอพอเทไปเลยเด้อกะลีอาร์เอริเชนยูมา
ตัวเมียเอาเชียนเนี่ยนี่อาจจะไหวมา โปโมบิยอมมาไม่ตัวเองลุเทมิเดจำเป็นแม่มาจัดตารอเลยดีเทนี่ยาวดรามาน่าจะงบยังเลยลุเป็นนี่เนี่ยมันพิจารณาไปตัวมาเยอะปอนี่เองนี่เอ็ดดรามาตัวอยู่ตัดเตะเทนาร์ตัวอยู่เลยลันเอสแอนจีพีเอ็นเอาสอสอพอปาลาร์กลีลันยอมไปเดลันชิอาบะโกชิลันมาแมนเอลากันเลยเอรีลันตัวไวมาเลยอามาเอ็ดดรีชินีดีอาเดจังตัวเอ็ดดรีชินีดีอาเดจังจ้าโปบิยอมมาเนลุเซเทมาเทนิมิลีรอเลย จะรู้เนี่ยมาจากเกมมาเนี่ยเว้นตัวมาตัวรู้ยังมาหน้าเมจโจลารีนั่นเราเองแล้วสงูยังอยากลาลีบีเอรินี่ยาวดอจับลูกยาวทุกตัวอย่างเนี่ยจะไปเมสเซทมาสวีสวาพเชตวารีตัวมากระยังปากกาลาเซงะอาเชว่ากลุ่มยันหน้ามูทารีจับลูกยาวทุกมาอะคือเอ็มยาบะมาเจลารีค่ะอันเอาพะกลุ่มยันหน้าเล่นนี่เดียดว่าสวีสวาพเชตวารังจะรู้เนี่ยเชิดังูจ้าไรดียาวเว้นตัวเตตีชาชานาทาวนานาจามาเลยไหนไหม เอริเทมาเบ้ตอนสมัยทลายเรือมาเอเยี่ยมเยี่ยมทางทางมองมองเนี่ยแต่ยังเวจีเห็นสิบีร้องจะก็ลองเอาเวเมจีจะเที่ยวอุกังบอกว่านี่เที่ยวยันแต่ยังลูกอุกชงนาราเอริลูจิยาเนี่ยเวตัวเนี่ยมันนิมวยยาวเตะเที่ยวชาวนาเร่ตัวเย่มุยามาเนี่ยเวตัวก็ชามูรุเร่ลักษณะมีร้องมาตัวยาเบ้มันนิมวยยาวดอมาขมากุศลเนี่ยพี่เร่ตัวสีกามูเอเลี่ยวอันเนี่ยนี่เรื่องตัวเย่เนี่ยนาโก้เตะเตะกุยกุยร้องมันนิยาเบ้แต่ลูกเชมิวมา เมื่อกลิ่นเดียวเดียวพอมาบ้าไปเนี่ยลาลาเฮ้เฮ้เฮ้ไปเลยแต่แกรู้ดีเชียวมาที่คิดแล้วมาพอมาบ้าไปเนี่ยคิดมาตัวเต็มูแต่ยังพักกูตัวมาละเฮ้ไปเลยเช่เจ้าเล่นอะไรแบบตัวมันลุสก้าพี่บอกยาราบอจะมาเผยโพธิปิโรอาศัยตอนนี้ลุเสียตัวคนละว่าเช่เสียมาปาลุเดียวเทพยาลาลาว่าเมื่อกลิ่นเดียวตัดอยู่รถเชื่อมีไปเลยทวิเม่ปราลโลกาตาริสุระมันยาวิเม่กูยังปังเวจะมาอันยาเจชินยาไปเลย จะมาเล่นเจ้าดาบาเบ้จะพี่เม่เมื่อกลิ่นเดียวแค่จะก็จะกูสานามีไปเลยเจ้าเล่นจะคารวะ
อะคุณลูกค้าจะมีค้าเก็บผู้บริโภคเลยจะจับยี่ปลาโลกาตายอยู่ช่วยเก็บผู้บริโภคเนาะเจ้าเล่นลงเกเรเน่ต่อจารงอ่ะดีแล้วส่งนี่มาทุรุสันสันเพียบอยู่เนี่ยจงดูเกี่ยวกับเรื่องนี้ฮะไปรูปเพียบอยู่เลยเอริกามาโรตุมาหน้าบีมาเกษรลายลูจิยาจังมาพยายามเนี่ยจังอยากจะช่วยกูเปลี่ยนเปลี่ยนเลยจะเกี่ยว ไอ้เนี่ยเจ้าตัวง่ายเอาสลองจักรโรแกสู้มาเหมาจ้าเกเรียบ้าเว้ยเชื่อใจเจ้าเดตตั้งใจดูเรียนเฮลเลอร์นิวเจ้ามีสิ่งไหนมาอะคือใจดีมันมีนิดเดียวเลยนบีน่ามาเป็นเจ้าเชงอาสร้างลาดูทางานนี้เอริสกาจาริกาเนี่ยเหมือนตัวมาอะเชนิโกตัวเบาตาเป็นเนี่ยสว่าเทียนจังยองตัวลีโรเลยจะเพี้ยอุ้ยอะเอริใช่ไหมอะตาแข่งยาราบอโนมามาเลยอะตาเชนิเดใช่ไหม เดี๋ยวส่งตัวเรื่องเช่นนักวิทยาการล่ะฮะสักการณ์เป็นเราดามจ้าบ่าวเลี้ยงเอาด้านในลิขิตอะไรเด็ดเช่นอ่ะน่าจะมุ่งวิธีนั้นเป็นยังไงท่านข้าราชบริอัตถะทวารีน่าไปมาโรเอริวิธีนารีอาบาสุบามามาจังเกิร์วเจ้าเลยเบม่าเอริแต่ยาคุติชินิดีเดจิมาจิวาลาไอ้ลูกพี่ก้าเลยเบม่าไปทาร์เรอเวเมจิโกเพียบยังไรลีโรเร่ยามเว้นตัวอเมริลูเจ้าแหล่งเดจ้าออนไลน์เด ตัวมาเย่เจ้าแหล่งต่างหากป้าเว้นเจ้าไว้มาอดอกเกิดเจเจลางลางปอดถอดตัวยาป้าเว้นเจ้ามาไอเดนจันนี่เดงานเนตเรื่อยสันวีอันแหล่งเดจ้าท้าเปลี่ยนถอดตัวลีโรเร่มาเจ้าป่านี้เจ้าไม่ก็เลี้ยวป้ามาเป็นนักเชื่อเบาอะคุณหนูไล่ลาลาเลยไม่ก็เลี้ยวด้วยพ่อย่างไล่ลาปีดาวะเด็กเล็กเจ้ามาป่าไปเนี่ยเดี๋ยวเชื่อมิวมาที่ตอนแรกเดียวเทตัวไม่สวยไม่ก็เลี้ยวด้วยเจ้าเสียเก่าเนี่ยนักเชื่อเนี่ยดูยานายเนี่ยลีเก๊
ยาวเวนตุเลเอรินียากันนี่วิตระวิบุเชลันตัวตัวเนตัวยันเปลี่ยนไลสมานามาจังเกเรลูจิยาแลนออบโยลีเดจดูอัตตะขยานวาเลอคุโลยาดีอคุโลเชมิวเบมังกลีเยโมลีตะเพวเวยวานิบีอมองยิบีพงนี่เดยาวว่าเชมิวบาเวนามาแลนโยนี่เดอตังโอเบกังสวานามทางในโนเวเนยาวเวนตุริยาเชลันตัวตัวเนกลิอังดราชิยาปะกุลาเกเรเอริเชมัวรอตะเพวเวเนยาโตนิเซบัง อุบานกามาเลยและเชกูตาปีนี่เดลูนาเชนีตัดตาลาเรคาจามาตัดเย็นชาในปีโรเร่จะไปเมตุสิเทมาจะส่งดูคู่ตัวกายังนี่ด้าแต่ชาโมบุมันเองอ่ะย่าเชมูยานี่เดเชมาที่เอาเทอพอมาบาเบเน่เสียงลาโคเรมิงกลีจาวมาจากคณะตรียานี่เดตัวจังนาเพียบีเร่เสียใจอุบานกาวนี่เน่เอ็นยาอยู่มากูตาปีเดลูนาตัดตาตัวเน่ตัวใหญ่เน่เทกลิ่นเอางูตัวใหญ่เปลี่ยนลีโรเร่มัวเลยกังเลยด้า เสียงอีอพอมาบาเวเนตัวลูกเชี่ยบามลาชาวาเรอินเดียเนกลิ่นเอางามวิลาบ่าวิลามวิวบ่าวแต่วิเมตัวเอ็มลูกเชี่ยดอแล้วมาตะคุกุเชี่ยมาโซลูบ่าเดลูโซนเลยเจ้ากูตัวเมตแล้วเชนิวนั่นเองเราเปียบอยากไปบ่าวดีวานี่เอชเชียบกูตัวเรตัวแลนได้ตัวเมโซย์นั่นเราเองแล้วสั่งวิยาลาวิเมเอรินียาวเดก้าจับลูโยดูดูกูตุยาลิเมลีจับลูโยชี่เนียยาวเดก้าบลูโยมยันนามูทาเรลูตัวแลนได้ตัวเอ กลิ่นเอาช่างกูดาวตุยาลิเมเอรีดาดานี่จะพากันงูกูไล่ลูกกลิ่นเอางูยาวไปเลยจะไปเมจะไปเมพาพี่ตาเลยสับยอบเอาเอรีนี่อาจจะไว้กับโตเจนี่อพอมาบาเบตียาวเทตัวละมกามูที่จอดรถเสียมาปุบานี่จะต้องไว้มาเลยจะลูกพี่สาวน้องสกามูจะพูดไปว่าตัวนี่เดชิมาเบอินพิอากานี่ซาเดนช็อกเฮลีโรเลยแล้วใครจะช่างเราหนีที่น้องเชื่อมามาตุยาเบ น้องสาวมามอยาวตัวเลยเอรีนี่มารอลูดิอาทานีดาตัวช่างหลานเนี่ยน้องเอรีตัวพี่สาวมูลีเตนี่ดาที่มาขนาดพี่หลังเวน้าบ่าวลาบยาจะรู้เนี่ยอุบังกางาเลยอาจารย์ตีลูเรดว่าเอรีเดชิยาวชาวตัวลีโรเลยมัวเลยย้อนไล่ดาบยาเฮาเดียบยาเดชิยงมาขี้ตัวหลานเราเต็มกางลาบ่าวถ้าจะขมยาเปียวตัวมาเลยกลิ่นเอางาลูนาเดียวกูเสกูเปียวตัวมลูมาบยา โอ้ขมย่าเสียเสียเดียวกูเข้าไปถ้าเกลี้ยงช่างกูได้รับชีเดียวกูเบลเลอร์นี่ตัวอะไรบ้างดีแล้วตัวอะไรถ้าไม่ตัวลูกมีอะไรหนูพับเชือกมาเลยเช้าเย็นใจซานเนี่ยแต่ถ้าพิวตัวบีบยาเจ้ากรรมนายไปงานมาเอริบกับยาลาโอ้ขมย่าเสียเสียเดียวกูเข้าไปถ้าเกลี้ยงช่างกูได้รับชีเดียวกูเบลเลอร์นี่ตัวอะไรบ้างดีแล้วตัวลูกยาวอะไร จะไปเมื่อตอนลุงยานายหนูพับเชือกมาเลยเช้าเย็นใจซานเนี่ยแต่ถ้าพิวตัวบีบยาเจ้ากรรมนายไปงานมาเอริบกับยาลาเลยหึ
ทับเพี้ยหัวใบยางบลูมีกูอาบามเลยขมยาหัวใบกันยาวจงแล้วหยอบไปไล่ปามเองจบยาเลยแล้วในตาตัวบ้าดีบ้านแล้วได้ตัวเองเลยเสียตะคุกอยู่ตัวเลยไหมเอรีเลยใช่ไหมกระดูกธรรมดาเดียวสิเดจงนั่นไม่เปลี่ยวไปหรอไล่ปูใครไล่ไม่สวยตัวไล่ปูไปว่าเลยไหมจงนั่นไม่อยากตีนายข้าวอ่ะคุณเหล่ากูยี่ปีอ่ะเจสุดเต็มมาเลยเปล่าเจสุดเต็มเสียมาลูบ่าวใครตัวตัวเช่นจะไม่เดี๋ยวเราไปกูยี่ปีอ่ะมาบ่ จะใช่ขมยาหัวยาเปลี่ยนดีแล้วแต่เปลี่ยนมาละแต่ชาวเราเปลี่ยนไปดูแต่ชาวกิสามาชิวสวยเนาะดีแล้วแบบเปลี่ยนมาไปเลยแต่ลูกสวยเนาะลูกจะมาไล่ฉันหรือเปล่าปามยาไปเลยก็เลยเอางาเปลี่ยนอะไรอเมต้าจะไปตลาดเวกไปบ้านละจะไปสั่งไปไล่ปามเองเอริสก้าจารามาอุบะกามาอันนี้เงี้ยยิ่งมีแต่ลูกชิลารีตัวสิกามูตัวเจ้าอย่างเดียวมาเอาใจด้วยอเมียเปียตัวเจ้าเนาะไม่ใช่ไหมเวลาเราเยี่ยมจีบ่าว ถ้าเป็นแม่เจ้าเปลี่ยนอะไรใช่ไหมขมยาในเรื่องนี้ปลุกเล่าบ้างเลยกิสามชีบ่าวเจ้าจะชาตัวในลูรู้เจนเรื่องนี้ไงขมยาเวลาเรื่องอเมริกาเร็วหัวปลุกเจ้าอยู่เนี่ยเปลี่ยนมาตาใช้ท่าเก็บปีบ่าก้ามาบีเวลาเก็บปีบ่าเมย์ชอบงูจะเจ้าอเมริกาจะไปตาวงามูปียาเร่จะในงามูขมยาต้องเสียตังมาจะรู้เปล่ากันปีเดียวอุบะกังงานยูบีไอเทโกเทนารีโดเร่ปีอ่อนเอริตุโกโนซ่าเจ้าด้วยงานนี้จะช่วยเคลียร์เรา จะรู้เนี่ยการสักกูยาวตัวรอลุยลุเจมตุยาเวเน่ที่เป็นชาวเนรีตาทุเรศวาชินีเร่อุบะกางะการสักการเนี่ยแต่บีโฮโฮดีดีเจเนเซ่จะพากามากูไล่ลีดเซงูนิยาลีโดเร่เชื่อใจเลยจะไล่ดาลโนมาลีอบยาดีใจเลยกระดูกธรรมะพอดูกะอายามูนิดีเร่ถ้าเกิดลูกตาลีมาอย่างอารมณ์ติดกงจะมาบยาพอดูกะอันนี้อายาต้องเนียสุรามุมาบ่แต่ถ้ากระดูกลีมิชิลูตาตุเรเนสียระ อันเดียวเราต้องนี่เดเดี๋ยวเราเช่นเช่นพี่กับแม่ก็จะต้องจ่ายเราเลยอุบะกังเสียใจมาเอริตุริโกจีบีเอ็มพีอาเป็ดตัวจ้าเมตุริลุเทนไลดาเลยว่ามาลุริกับแม่จะต้องเรียกค่ะเลยทำมาก็การสมัครเปลี่ยนความเลยกรุลีขนาดนี้ว่าเอเยจิลูฮัวกังหัวไหลพี่อาสิพี่เอ็มพีสูสูเนี่ยการสักกูเสนอเลยตัวเสนอเราเมียนอกรุลีอาเก้าเปลี่ยนกับปีเดไอ้ลูเปลี่ยนกับปีเราเว่เสียเทมาเจสูเดนีดา อุบะกังอ่ะกระดูกทำเอาแรงจีไรเด็กขามาโร่ขมาวันจีสองทายด้วยยันนาโกมียาบีอะคุณลูกยังขอปีอาเจสุดเดมาเรกเวกระดูกลีกาเปล่าปีอามเลยจะมาเพย์ปีบ่าไอ้ลูกอาตาข้าเอาเนี่ยเปลี่ยนเปลี่ยนด้วยไอ้เทมาอาจุยเมสิเดียโกเท่าไรเดหรือวันพ่อมาเป็นเจนทายบ่าจะลูกเปลี่ยนด้วยจะกูเข้ามามาเมสิโกเจนไปเท่าไรเดเอริเทมาเชียร์ซีอาปูจานาบีเลียเปลี่ยนแบบเชเดด้วย อุบะกังเสียเทมาโซยเองเสียอันเองเงวนาเร่สสวาลูเรียบยอดตาดูกระดูกมามาอายะมูนี่เฮชีเร่เชื่อใจจะมาบิดเน่แต่ถ้าบิดเราคู่บ้ากูเอ๋มาตรวจสารลิมเอาตัวมาเพียงขมยาตันเอเดจิอาลายเทเน่ถ้าจังโจจะมาตีดีกับเพียงเม่เจ้าหน้ามียาพอดงลูกคอเร่ที่นี่อาจจะไว้มาเจ้าก็มาตีเหตุมาชิวบียากระดูกข้าซาลาอาโตจะมาบีลิมังลูตีเหตุที่ยังมาไม่ชิวเดียวแต่เกลู อคุณเนี่ยเลยมาไปเต็มเลยสุ่ยขมยาปะทำเอาส่งพี่มาไปไอ้ลูกไอ้ยามูนี่เดอแต่ใจเจเน่แล้วจะไรยาอุบะกังเลยเอาถ้าพามาถ้าไปลองเปลี่ยวเราไปเดี๋ยวเนี่ยอุบะกังอ่ะเลยวันดึงเงินมาเต็มตาจีไรยาเชื่อเนี่ยย้อนเลยอันนี้เอาตัวเองก็ตัวยาเลยเอริกาจะมาเนี่ยเขาถ้ากูอนาชาถ้าเรียนยามูนี่เดลูดียาหลอกแค่นี้เดลีบอมาอพอมาบ้าไปที่เอาแทนไล่ลามีเจมาอันนี้ไม่เกินใจเชื่อมีเลยเราเลย ตัวตอนเลยอุบะกังมาเจ้าอยู่แต่ตัวเดียวเราไม่เข้าป่าจีจะเกลือมันมีอะไรแม่เนี่ยอันเดียเนี่ยจังด้วยลาวากะเปย์ปองเปย์นี่ต้องพยายามเลยสุราเลยโจเดนเซนซาทาลีเดอาจารย์จารอกระดูกมากะใส่ยางตัวแห่เนี่ยเขาตาสิวตัวนี้แล้วเดียวยังไรไปขัดตะกบยังไงขัดตะตะขับไปยังไงน้าสาวจะพากันเอายาวตัวเลยอุบะกังงะแกหมดอะไรเด็กค่ะกระดูกลีกะแกงานนี้เปลี่ยนทั้งความตัวร่างมาแล้วมาแกยาวตัวมากระดูกมาพูดเด็กค่ะ ตัวสาวทารกขมาวันกูอพอมาจะไล่ไปตัวนั่นจีไรยาตัวอะไรเปลี่ยนจีเนี่ยจีเจนสาวนารีเอริกาจะมาชอบเย็ดเสียงเย็ดเช่นนี้เลยกระดูกมาพอดูสุดเย็ดยันนากูนี่อะไรดอเลยก็เลยเอายามะยามเว้นตัวนี้เองกูอยากได้ใช่ไหมอุตส่าห์ดูเย็ดเช่นนี้มาใส่ชาเลยอันนี้ทำยังไม่ใช่ทีวีอุบะกังมาไล่ได้ได้พิลล์ทารกด้วยอัตมาตีตีดอเลยที่กังสามียาทีวี อุตส่าห์ดูเย่เช่นนี้มากลางเลยด้วยไอ้เจ้าชิบากะอากูยี่ปีนั่นเองเส้นเด็ดลาสังในใจนิมังโนมาเลยอากูมาเป็นเศรษฐตายาตัวเราหนิมังโซจึงไม่เอาหนูต้องยังมายาเว้นตัวเนี่ยแต่ยาเรตารีพี่เคเมย์ยินดีจังเลยดิ
อ่ะคุณลุงเชื่อไหมตัวอีกตัวก็ยังรับอยู่จะมาพี่เอ็ดตัวก็เก็บเป็นพิเคเรตัวจีสุดจะมาเรียสัยเย่สัยเดียวเดี๋ยวเชื่อไหมตัวอีมาลากิราสโรเป็นอะไรลากิราเลยนั่นเราเองแล้วบ่าวเองเดียร์นี่เป็นเช่นทั้งหลายเองเดียร์ทั้งหลายเราไม่ไปไม่ใช่บาดีเลยนั่นเราเองแล้วส่งยาดอทรูซันซันลีดูยานี่เนเน่จ้าตัวละเอริกาหนีมาโน่เซ็งเวนซ่าเลยด้วยอุบะกังฮะนั่นเราเองแล้วส่งมาอเมต้าทั้งมาเรียดูจังอูเปียบยาไหลลีดอเลย อาจารย์ทูซานาเวนั่นเราเองแล้วสูสุระเอ็มแตนจานเนียนี่ไงใช่ไหมทอมัสูทานีนี่ใช่นามาเดียวเทนี่เอาเทอพอมบาเวเนี่ยมาตั้งเว้นเจ้าจ้าจ้านั่นเราเองแล้วสวานิลาเร่ดิโอตะกาวเชล่ามาเยาดาสโรแล้วมาพายเนี่ยเช่นนี้ลุเล่กระโดดเลยสร้างนิลูอาบยาพี่กระโดดเลยสร้างนิลาสโรเสียยาเป็นเรื่องลาลามลุเล่กลายยังจะได้ลากิรามอบุลาเอ้ยจะได้จูนี่สโรแต่ชาเล่ลากิราเล่ ย่าเสียยาเป็นกระดูกเสกันเองกูเกล้าเลยอุบังกางะตัวกูเกเรกระดูกเสกเนียกูเปียบยาไหลลีดอเลยเอริสกาจาริกานิมังะเสียเปียบเรลีเซเนียจนอติบาบีเอรินียกะเจเบงกงลีเซเนียจำไม่เมเอริลีเซเนียกะกลิ่นอันตรายจีมชีกิงริกะจะพักแกเนจะพักกังโอกระดูกลีเนลูริโอปุบินีลีเซเพียบบางเกจะการอนยาเอริลีเซกะกระดูกตมาไล่ผู้ไปลูที่แบกแกยังลาลาบะนิบ่าว ตัวนั้นไม่รับเปียวตัวเดียวพอโตสุลาเวจะเล่าเนี่ยนี่มาโนมาพอโตตีเดียจังยาริโกเปียวเปียไหลเรียดเลยพอโตตีราคุโลเชอคุโลโมดพวยเวียนี่เดียเชมิวมาบ่อคุส่วนตุตีรางานนี่เราใจหอบบ่อีกเว่ไม่รู้เปียวเปียอะไรจ้ารอเลยแต่มาพอโตตัวเซมก้ามาวบ่าวพี่พี่ย่ารอตัวเจสุเดียมาเวลีตัวตาปงพี่เกี่ยวส่วนเจ้าที่แบกงูเชมิยาวลานัยมาไม่หอบบ่แต่เรายังเล่าส่วน ที่มาชี้ให้ลูนายเอเชนี่เลยส่วนใหญ่ในทามิโบกุยแต่เสียดีอาเปียเย่ฮอลูมาไลเดอเมตาตาเบต้าเวตาปีมาไลตูปีไลเดอเป็นสาวหนาวยูทาปีวีสุมาโรเวตาปีอารมาโปจันนารุเทโนอเมตามาไลดาลุมฮอบุเทเนจับลูอัมยาลุยองซาบีมาไลลามาบัติลาบาเมพิพิโบกุยเป็นหลังลูกาตาเชนี่โรเลกูอันเนียปีอามาโมดาเจ้าเสียมชิบาวูอุบะกางาไอลูปิโอเรกามีมาโนมายาสวาอันอตาลีเดย นอกจากนี้มาโรอุตาโดยเอเชนีมาเลยใช้ชาเรเชนียาวตัวมิมโลอุบังกางที่ยาวเปลี่ยนตัวเลยอเมตาตะเบิดตัวโรเวตัวลิตลาเมเวเบดีได้เปลี่ยนนอตลามาตีจาโรบีนิมาฮาเลกลิ่นอังยาตาที่ยาวเพียบีโรก้นจะใส่เปลือกเจนอโลเนอัตมุยเรดูนิมางาโรลุงเอลุยเอบีบีเลียนยาสวาจีวาจูเดเดชูริยาเนปะกูมังคูกงกูเรอโลกูเซงเวนซาลีเดจับไปเมลุพากันเพียดูอุวาเชงาโรตาเพียดูกูพยองยาเปียวโซนาชาเร จะไปเมื่อนิมาวใส่เทมาร์โรอพอกามากาอดีตเจ้าหญิงเสียจะขาดเจโนไล่ตัวอย่างสิ่งกูมีดีนั่นเราเองแล้วส่งตัวแม่กิสังกูแต่ชาตุรีไม่ได้เสียบด้วยเรื่องว่าสวนเลิกการจ่ายไปทำเอาสวนเสียมาอเมตาจะไปตามไว้อยู่ติดชาสวนเทปุรีปีรามะยันนี่ไปใช่ไหมนิมาวสอดเชิงไม่เอาต้องเอาตานั่นเราเองแล้วส่งเสียงตัวจ่ายนิมาวไม่ขอรู้ตาไล่ลาละพี่มาพี่ปามละพี่ปาเลยกว่าปามาเจ้าเสียมชีบาว งั้นว่าตัวยังมือบุตรจ้าจ้ามาหมดอ่ะไม่สวยเพื่อบุตรจ้าจ้าไปลูเบี้ยเพี้ยเพี้ยปลาแล้วก็ตาเบี้ยเพี้ยเพี้ยไม่สวยเพื่อเราแล้วมาขนาดเราชิมมันจะมาอู้ไอ้ลูกพี่เรามาจะเนี่ยเนี่ยก็ใส่ตาตายยาตัวจ้าอีโดเลยจะรู้เนี่ยจับลูกยกชี้เนี่ยเอาชาวตัวจ้าอีโดเลยเพื่อนลงมาเลยนี่มานี่มางาพามาพี่มาเปลี่ยนเนี่ยพันเอ็ปกาเตียวจูเนี่ยเท่าไรอเมตาดูกูแล้วนั่นพันเอกาจับลูกชิมมาเงียบพี่เราจับลู ถ้าขมย่าตัวจันนรุยุลากีดาวะจันนรุจุยหาซาบีจันนรุเลกุงยิปีบ่าวเนาะจันนรุพยองเราและขมิสุยจันนรุที่อยากจะคุกรบยาวะไอ้หลูพยองไรตาเนี่ยโดเรียวอกเนมีตาเนี่ยปอนารีปัทมารอลีได้เตลูเทนอเลยมาฮอบูลีเล่มาได้เตเปนี่มาเลิกบ่าวเนี่ยตัวมีตาจิโยอตายนาจังไรชนะพี่ไปเลยมาจากเกมาเตจงเตจงน้าพะกานีเมเมตแรงจียาทายลารี นี่มันรู้ยันนี่เรียนยานี่อันนี้ไงวิเดียดว่าเตะเตะกวยกวยรอมมียาบีเมนูอ่ะประตูรีเลยจันนรุว่ากลิ่นยังไงวะบ้าจวดดินยาลาลาเลยจับรู้ด้วยอาซาลาปูปีลาวะบ้าจังลาปูปีลาเลยจันนรุเนจ้าปะกูตัวเองเบี้ยนี่เก่งสิบูจับรู้อะไรปีนี้สร้างชอบปีบ้ากามีงานไรล่ะเกมีเมนูอยู่ไหนอาซาดูกูเอริมาใช้ทาเกบีเมนูเปลี่ยนปีรอ ตัวทว่าตาพี่อาจารย์จารามาเอริชาวนาพะกานีลูดซูอาทาลาเล่ลูดียวกะ
จับลูกเล่ามาใช้ทารีอเมตาดูกูลาบิโอเพียวอยู่ตัวราอเมตาดูวีงารุกันกางเจโนเฮซาลาโปบิเมตุเนมาตุยายลูฮูกังลิวิโรมิเปียวไลดาวจับลูกเปียวรันมาบีตะเกยงตัวบิโอเปียงอาจารย์โนเกฮิดีเมตาวเฮจัสซาบีตะยาลงเพสเซย์จาราปกว่าตะลูเชนเชนเปียวสุกาตะโบจ้าสวาเนเยมอนีดีเอริลูเดซูมาตะชาตุมฮอบู เอริปวนเจนตะไวมามองโคกงกูนี่จาเรลูรีဖြစ်จาบีอะยาวแห่เกษาปีเดเฉยมาอเชนเจนเฉยบีเพยไอเนจาจนาဖြစ်ไปดิตรุรีอเมตาฉับเปี่ยวซ้าตองนี่เดเฉยมาเบตะไกนี่เลุ่ยแยนนี่ตองเลอะกองเทมะมียาเบเนซอเวซอวาเพยไรตั่วตรุรีจ้องหยองตั้วจาเรงะอเมตารีเปลี่ยนไปบางะอเมตารีเปลี่ยนไปบาเปียอเมตาลาตองเนี่ยเลอเมตาเฮียงารุซ้าลุกกงบีอะซ้าเปลี่ยนไป อาซาเปลี่ยนไปเสียเราไม่ชิวชื่อยาตาซาตั้วไปรอเปียวเรลูว่าเฮโอเรมาอจ้วนจั่นอยู่ซาตั้วบ่ตั่วป้อๆตันตันเปียวไล่ต่อเลยอธิบดีอ่ะตะမျိုးဖြစ်သွားတယ်အဲ့လိုပြောလိုက်တာနဲ့တော်စမမဲမဲတန်ကြီးပေါ်လာပြီတတို့ရှိရအောင်တလန်းကျင်းတူလာတယ်တယောက်ကဟိုမားဆိုပြီးအလန်တကြားလန်ညိုးထိုးပြလိုက်ရာကျန်နေသူတွေပါလှည့်ကြတာဘာကောင်းကြီးလဲလက်ထဲမှာတင်မုတ်ကဲသူအရာတစ်ခုကိုကင်ထားတယ် เจ้าว่าผ่วยกองลาได้ปกติตระหนี่อยู่เมียนเนี่ยค่ะจอเตนโนลูซูมาอไถตระหนี่ဖြစ်သွားတယ်ဒါကြောင့်အရက်တောင်းနေတဲ့သူရောအမဲသားဟင်စားနေတဲ့သူတွေပါနေရာမှာအလန်တကြားထပြေးကြရောက်လေတော့တယ်ကြော်တဲ့ပါဝင်လူတစုမှာဘေးအနေရောက်လာတော့မှာခြေဦးတယောက်ပြေးကြတော့လေတချို့ကအမောင်းနေမှာတပ်ပင်နဲ့တိုင်းမီပြီးတော့လဲသူလေနွယ်ပတ်ပြီးလဲသူလေတကိုင်းနေနဲ့တိုင်းမီပြီးလဲသူလေနဲ့အပြိုပြိုလဲလဲဖြစ်နေကြလေတော့တ
ตอนนี้ก็อยู่ตอนนี้เลยตอนนี้จะนี่ยังอยากจะขาจะนี่ยามาเย็นนี่จะพูดจะกูจุยานี่แม่แม่จะมาเชื่อตรงนั้นเลยอ่ะพูดมาอ่ะวิปยูรีวิสันฮับีตอนวีจะทั้งกูละมากันฮาร์ลูริโอบาจังตั้งหลายเลยเจ้าตัวไปเรียสาวอยู่ซาร์ดีตัวอาซาเปียนไปลุตตาละแต่ว่าตบหัวจูบีไปมารอแม่ตบหัวได้พิวบีรอทำไมแม่ตัวเขาเนี่ยเด็กขาดด้วยเนี่ยเนาะแม่ไล่ไปรอกูนี่ไปไล่ปะก้ามาบีตัวไป ไอ้ลูกพี่ร้านเนี่ยพูดกับจอจุ้งอบยาเล็กเว้นตัวยาแม่แม่ตระหนี่เลยเตยส่งนี่เลยตัวเรียกจอจุ้งอบเสียอยู่ตอนนี้เลยจอจังยังมาอยากเปลี่ยนเรื่องมาตีบ้าไปเนี่ยอพยพมาเจจะกลับมาเจนุ่ยจ้าอัตตาส่งยาส่งอะไรตัวเรียกยาสวาสิจ้าไปเลยที่ยาอารมณ์มาเลยมันมีอะไรมาอยากเรียนยาสวาสิจ้าเลยจอจังนี่ยังมาอยากเปลี่ยนเรื่องมาตีบ้าไปสิที่ยาเริ่มมีเมื่อสุดเนาะไม่มีพม่าปีอามีมาอัตตามาเลยอยู่แต่ทำไม่ชีวิตมาเจ
ตัวเมียลาบีเพียงยาจะเน้นได้แก้เรื่องเช่าเดต้าในมาโมเสสเรื่องเชิงหุ่ยมิชิโรบีเอริเชียงมิวมาหนีมาโนมาขยี้ทวายด้วยเปลี่ยนเส้นเลือดชีนีบีหนีมาเปลี่ยนเสื้อเปลี่ยนบีบีลาเนี่ยเปลี่ยนบีบีลาเปลี่ยนบีบีบาเปลี่ยนเสื้อเต็มมาเลยตัวเมียลีเปลี่ยนได้หูมาเป้ซีเก้าเนื้อสุลูกระเบิดจันเน่เก้าเนื้อดอกเบตยูดามเลย เนี่ยตัวผู้รำมาดอเลี้ยงเจมยามยาเป็นแต่ในมามเลยอาจารย์จะใส่สังฆาลดอเต้นในมาเลยกว่าแต่ในทวีเตเก็บบอกแล้วเอาดอเลี้ยงอารมณ์ต้องเอากระไว้บีรักกูเตปีมาบอกว่าเจสุเตมาเรนิมาเย่เนี่ยเราต้องเอาคนรู้ไรจาระสุรงาจะอภัยไปทำงานที่บาริฮะชาวบาริมีเอาไว้ตัวเย่เดี๋ยวจะเอาเสียงเดี๋ยวก็เอากุญย์ปีมาบอกงารู้เจสุเต็งสามลูกบ่าวแต่จะไปรักให้ทว่าจะมาเลยเจ้าเนี่ยต้องไหนเรามาสาธว่าจะไม่รู้เพียวเลย มูดเซนเซนเนี่ยเดี๋ยวเราเชื่อมโยงมาเพื่อนสีน่าเชื่อถือในเกมฮัลโหลพี่ราบีตัวเราเป็นยังมาด้วยจ้ามาเลยเนี่ยตัวเราพูดในไลน์มาละอารมณ์ตัวเราตัวจ้ามาละงานเราเนี่ยนู่นเนี่ยเป็นตัวเราตัวมาบ่ไปเลยเนี่ยงานเนี่ยตัวเราตัวมาโชคเดี๋ยวเราเชื่อในลูกละมาหอบปังมีเอาไว้ตัวเองตัวเราตัวเราเราพูดพี่เราเก่าหน้าบ่ยันนี่ตัวไหนเรามาทว่าจ้ามาสุดหรอช่วยเลยบ้างกันเองได้มาสู้จ้าไม่รู้ก็จะได้รับผิดชอบเลยตัวแกนี่เนา
อาเชงะโมกะมาเตยรอบีอะมองเยตุยารอปังเวนเจนตะคูลองพองลวนทาเนเซชีดีดานีมองเยตวายอองงารุญาเวนตุเวนขอจายอองมาเนาะเอลาบีนีมองะนีบานะปาวกะรอปีเยนาอะทอตุยกุลเวเอบอมะเซงเงจาลีดอเรอาวยอดอจีไลดอซอทีเนงะเมยองนูเนียวเปตะโดนะมะนีมวยเนียมานาวทะลุเดียวยะนีดากูวูดวาจุไลเตปะทะมารอญาเวนตุบาตะบาเรปาลาเรลุทินไลดา
เดี๋ยวจะจีรมาตัวมาตีเรียกยาวจ้าเดียวเย่ปงมันตระหนี่พี่แม่ตระหนี่พี่มีลีโร่เลยเมนูน้ำมาประตูบ้านเราเลยประมาณเลยประตูมันไม่ใช่บ้านละงานนี้สิมาเราไปพี่มาบ้าแต่จะเอาช่างมีดีที่แล้วบอกมาพามาดูยาบีไอ้ลูกตัวนี้ยังมาบีงั้นไม่เอางั้นเอาเกิดมาจากคณะเลจินี่เดียวด้วยสอดที่อ่ะงั้นไม่เอาป้าจะเอาเกิดมาจากคณะเลจินี่อะไรงั้นเราเอากระเป๋าอะไรที่ดันลูลูจ้ารำลูเลจินี่ละไม่มาจ้ามีอยู่ละ ฮะงั้นเราไม่จ้ามีเปล่าไม่เอาเลยกูจะแต่งกูเปลี่ยนจ้าเปลี่ยนแล้วนี่เปลี่ยนมาบีแล้วนี่เราไม่พูงั้นเดี๋ยวจะจ้าจ้าลูกเปล่าไม่เอาไม่โน่นี่เอาปาตรีท้าเปลี่ยนน่าท้องจีจ้าเปล่าตรีท้าน่าท้องจีรำมาแต่เราหน้ามากระเป๋าอะไรจะท้าเชิดแต่จะคือกูว่าตรีเปลี่ยนไม่รู้จะเอาเมียหน้าจะเอาจีไรดีนี่มองั้นจะส่งเดียกูจุ้ยมีเดียด้วยข้าพ่อพ่อทบอมอยู่เนี่ยงั้นเราต้องยกขาขี้ทั่วแขนนี่รำมาจับลุงยกกูเอเม
ตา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 
ดีขี้มีว่าโคจังคู่เนี่ยเลี้ยวไปตัวอะไรสิโรลุงยาลุงเต็มกามุนอ๋อจะมาเที่ยวเที่ยวไปไล่เว้ยมาเลยเนี่ยเลยฮะงาเที่ยวเราปานี่มาเบ้ปามยาส่งยี่สิบสี่เดือนเลยตัวเราไม่เข้าไปเนี่ยเที่ยวเที่ยวไล่เข้ามาละฮะมาไล่เว้ยมาอูเอพยาตัวเราเนี่ยอัดอะไรด่าสิโรตัวเราไม่ไปเนาะจะมาเล่นไล่ตัวบ่าวไอ้ลูกเราไม่เล่าปานี่ตัวเราปามาพี่เมย์ส่วนนั่นเลยเลี้ยวสโลว์ไปเข้าตัวมาเบ้เก๋ไอ้มามาทบุรีชาบีว่าน่
ကျောင်းကိုပြန်ဝင်သွားလိုက်တော့တယ်ခဏကြတော့ကြော်တဲမှာအရက်တောက်ထားတဲ့ပြန်ရောက်လာပြီတော့ကဲခရီးထွက်ကြမဲ့သူတွေအဆုံးလေးရောက်ကြပြီဆိုတော့ပြောစရာရှိရာတွေကြိုပြီးတော့ပြောထားမယ်အားလုံးနားထောင်ကြပါဒီတစ်ခါသွားမဲ့ခရီးကိုကျောက်ကပဲဦးဆောင်ပြီးတော့သွားမှာဒါကြောင့်လိုက်ကြမဲ့သူတွေကျောက်စီစင်တွေတိုင်းမဲ့လောက်ကြမယ်ကျောက်စကားနားမထောင်မဲ့ကိုထင်ရကိုလိုလိုအန်ရနဲ့တွေ့ရင်သွားတဲ့သ
ကျွန်တော်တို့ရဲ့ကောင်းကြတဲ့ဇေယျစကားမျိုးတော့အခုတွားရတူရမျှခံကြရမယ်ဒီကိစ္စကိုရောသဘောတူကြရင်လားအခုကလေးကပုံမလင်းလင်းပြောကြနော်သဘောမတူရင်အခုကလေးကဒီဖွင့်နေမလိုက်ဖိနေကိုယ်စီစဉ်နဲ့ကိုတွားလို့ရတယ်ကဲကျွန်တော်ပြင်လေအားလုံးသဘောတူတယ်ဆိုတော့မနက်၃နာရီမှာခရီးစောက်ထွက်ကြမယ်အခုတော့အရှိအောင်တရေတမောအိတ်လိုက်ကြပါ ဦး ကျလို့ပြောဆိုကကြော်တင်းကအခန်းတွင်းကိုပြန်ဝင်သွားလိုတော့တယ်အချိန်ကမနာပိုင်း၄နာရီခန့်ရှိသေးပြီနေမောင်တို့တွေအိမ်ရမှာထားကြပြီမိမိအထုပ်ပိုးတွေကိုပြင်ဆင်ကနေအိမ်မှစတင်ထွက်ကြလိုတော့တယ်ညာဝင်းသူနင်းအထုပ်တွေတိတ်လေးနေငါတို့မျှပေးပါလားဟာရပါတယ်နေမောင်ရေနင်းတို့မှလည်းအထုပ်တွေပါလာကြတာပဲလေဒါပေမဲ့နင်းတို့ကိုပေးလို့ရပါတယ်ဟာအဲရီချိန်မှာကြော်တင်းကအနားအောင်ရောက်လာပြီတော့ညာဝင်းသူတိတ်
마리. 케이 아쿠마 사베 시디리. 쉐마 디타 아냐지 소레 케이리 피아양마. 비바 리에 타고 나타 비바미. 벼벼 소소네 냐웬 두 타마 아타우타타고 쇠유비 탄다다리야. 니망리 나타 바마 마벼다로비. 니망노 동양가로 에리랜 케이 드란 아드리 종아레미시 아장레미디 디디 드란 웨사시아 빠산 드비야마 바말라자비. จอเตียเลตรุเนติจ้วนเขมมุมชีเดตรัจจาวินยูเปเจมชีหยาอจ้วยเวลุเลมียาบีดาจังไปซาซาเนเมเตเนมณีมุยเนียมาอถุตรีกูชะไทนาจะลีดอเรคณาจารอตรุตองยอกไทนิเดเนียกูญาเวตุยังลาเรตุมาละเทมากาวเนดุตรีปาลาเรนิมังซอทิงะเมียวเนนุตรัจงากาวเนดุเวลาเกเรยอซาจะนิมาปะซาปาลาลุลาอืมตะเปียมามะปาวลีจาเพ่บะลุยูลาลาเล ซีเตเสียอจุ้ยวนลาราปอฮะบะดัวตาวินคันไปยาลีกูจอเตียตาวินคันไปยาลีมะซ่าร่อบ่าวฮะหึบะลุเลงาเนนโนตั่วตะเมนตะตะเวลาไปเดฮะเนนโนตองยอกกะงาโฮเสยซูนี่จายมะล่ะงาโฮลูเนยอจั่นลูยอเรญญาเทนีลูล่ะฮะงาไอ้ลูนี่ปีมาอขวินยะตันตะยุยะไปเนนโนตั่วแลอกุนีไปลูยะมาบ่เนนโนงาเยเสดนามะตีเบเนอะเทนเวนี่จายเนาะงารูอะเนเยเสดนามะตีลูมะหอบ่าวฮะงารูตั่วจอกเนมาอจุ้ยดิเต็งญานี่มาซูลูบา
เนี่ยเราเสียมาคำเช่นนี้เลยเนี่ยโน้ยูลาเรกาวเนี่ยดูกูงาโร่ต้องยอมสาบานเลยถ้าไม่เมย์จะคุยรู้เรื่องเนาะอพยามาอจุยสัตย์เข้ามาเอรีอจุยงาโร่พยายามเช่นนี้จะรู้เปล่าสบีนี่มั้งอ่ะยังเว้นตัวเลยเทมากันทาร์เรกาวเนี่ยดูด้วยรู้เรื่องอยู่บีหุ่นยาสาดาวเดย์ข้าจามายังเว้นตัวเย็นนาลีมาเปลี่ยนเลยจีเนลาลีโรเร แล้วมาจ้าลงจีสักแห่งอุจจาระคามาโรแล้วนบีมาชี้เดจ้าลงจีบอกมาเท่าไหนที่ไปสายทารีตรีชี้เรื่องตัวใจวิเอเนียชีดีตั้มตอนแล้วมาตัวจ้าบ่าเอริสาจ้างอุปตัวยีทาเกมเมติติโตเลยเอริตรีไปสายจ้าใส่เทมาโซยิงสิพิจารีจ้าลงจีสักแห่งมาโลเนคาวาโดเรดเวมาตัวจ้าอยากลีโรเลยยาวเวตัวโรเมกลีพอริชี้เดนิยามานีเด นิมานัวว่าเรื่องกูใจถูงับย้อยจีเรื่องกูอโมเดอาการยังอ่อนแต่เราตัวพี่ตัวลูกก็จะไม่อยากดีพี่เดียวแทนจะใช้ยาดีมามีมวยยาเราคลีดียาวไปจะยาวได้ใช่ไหมชับเยาว์ซาตาบีมีบุมามีบุกงูรีเน่แต่ยี่จะมองไอจาราวนิมานว่าจะรอในเอ็มพีโอเบเน่เอริคยิมยูโกเอเยสโซบีไลลาเรียพี่กูตาจุยจอนิมิลีโรเร่จะรอในยาเชียงยาวได้ข้ามาไม่กันในเอ็มพีโอตัวเซ่จะส่งที่เอากระลานูเรดแบบเปียโนลาลีเร่ มูกาซาจิโกชาวนาบีขมาวันจิโกสาวทาราอุมยโนเนเลวายงาเมเกชางกุยามาฟรุกโกอกุญีปีตัวเรตุแมนติลิโรเร่เฮ้อุจิงาซานิลูเมนูมาซาจิอาเชนจุยบังกว่าชนอรุมาโรมันน่าซาบีซาบุทาเรทเมนจานิงาบีรามเอชีเดียชิดาเวปอกว่าอาซาบีซาใหญ่ตัวบาบีจะได้อุยาเบลตัวมาเลยเมนูเนอตูดูปอกว่าเนจาบะโกตัวบีมังโคเบียซิยามูลา งั้นมาเรายังสาสียาเปียสีพามาไม่เปล่าท่านเอ็มยาอุยเย่ที่เกี่ยนเอ็มยาวาบีเน่จะนั่งรู้เรื่องมาตีลุไลลามีดาน่าจะตัวมาบีบยาแต่ถ้าสักส่วนเรื่องมาเชื่อมาเนี่ยเนาะอุยยาอย่างเสียเปียสีมาบาบีเน่ปากกิสาตัวมาเลยเอ๋อพอไลลาราบะฮะประตูเนี่ยพอไลลาโรเมนเอาตัวตีมาปะเก๋ตาวเมฮีเอริใช่มาซอจีเน่ไงไม่เอาหนูวะเอ็ดเดียวยามาเปียโนลาจากลีโรเร่นี่มาที่เอาเทปประตูเนี่ยจะกลับย้อนยังเลย นี่เลยอะเมเกชาวกูมางารู้ทุกที่กูทำไปตอนนี้อุจิยังลาบิโร่ทำไมลาจังลูงารู้ชี้ทำไมไปไล่เจ้ากว่าจะรู้สูกาอาจูจังเปียวเปียไล่จ้องาเฉยเปียวทำไมสวยงารู้ใครมาช่วยเข่งอะนั่นเราเองแล้วสว่าจับลูอเมตาปูปีบิโร่กูนี่จังไงลุงยาน้ากาจะก้าวเข้าไล่บิโร่กูนี่ปีนี่อันยาลามาติวเนาะไอ้ลูกสวยเนี่ยปูก้าวหน้าบอกว่าจะรู้เปียวสูกาต้องยาวตาไอจังลีโรเร่ แล้วจะเนี่ยมันเอาไปมาไปจ้วยแค่สักแค่มาซาเจนช่วยจ่ายจะเนี่ยเราขยี้สักแค่จ่ายเนี่ยโยเจงโยยาวจ้วยเล็บเบาเท่านั้นไปกูยาวตัวเราเอริเท่าตัวไว้มาสักแค่ใช้เปลี่ยนจ่ายไปยาในมานูเล่เจ้าจะลงทุนเปลี่ยนจ่ายเลยเราเลยอันนี้ตัวเอ็กแค่เคอรี่กูจบแค่ตัวจ่ายไปแล้วน้องสมาร์ตรู้ตัวลูเรนในจ่ายกูยาวตัวจ่ายเลยเราเลยจ้าจะลงพ่อมาในจ่ายแม่ตาชาทารีเนี่ยมาพี่เป้มาเจ้าปงจะบ่ ด้านเอริดังกูเจ้าปงจังลุนนั่นไม่ไปทาราหลังเขยมาปลายทานามาเสสเสกเขยาปีรมาโชริยาเนจามิโอเลพเชเดนั่นเองดังกูยาวจารีนั่นเองดังว่าตอนนี้วิ่งหาทารีใจวันจุมาชิลีเดเอริมิโอเลมาเบมิมิโรปาลาเรพเชซิริโกช่างชาจารีโชริยาสีเทริกาสีเปซาเรพเชซิริโกสีนงพิบิโรเวยูเรนิมาอยู่ลาเรกงโจดิโอเลยังวารีทับิเมเลตรูจารีซีมิโอมาฮอบเพเน ตัวสีเทริพเชเดปเสสสีเนตายาวใจอยากลีโรเร่ตัวสีกามูพิเศษยาวยาเรจ้าเต็นจัมโบงวิโกงวิตาจิมาปีเบเน่ตัวสายมายาวเนปเจสีริโกจัมโบเต็งเวปเชียจนาพิบีเร่นิมานุยูตัวเนปเจสีริโกเซนิเวปิโรลักเอาโนจามากงเจสีริโกอันยัดเจียงทาลียาลักเอาโนจวนนักขามยาปีนิมานุจักการโรนักขาชงพิลีโรเร่จอดเจนเดียวการโรตัวเนตูปาลาเรเมงกลีเดชูโกคอบีทัตวายามยาวเวนตุโกเวนอเยมาลูดอจี เอริเทงาซาบีจอดเจงอมาจุยาโรบีตัวหาในเอ็งดาวมาลูตีมียาโซมังคุตมาจิยาพิบีดีแต่ชาตัวมาสู่ทานิและนักการต่างชาติตุรีเนบีอาจารย์ดาวเอ็มพิเดดูอาคุเลมาเลมเวเนไลลาเรเมงกลีริโกข้อสังตัวยันลีบีเอริเมงกลีริยูลาเรพิซิริโกเป็นช่างเป็นนิดละจามาโมโหยโนแต่ชาบลูอาจารย์ชินิตเลสุราประตูมามาตีจายาบี ปาลูเลสุยแล้วจะชาวลงอาจูดกว่าลางเกจาริมาโคตมาริมาในเอ็งดังกูยาวเดคามาโรมิมิโรพิซิริโกไลลายาวชาเนเจดวาลูซูเกตัวเจนาพิบีดี
นี่มันสอดที่ไม่เอาเนี่ยไม่เอาไว้ตัวเราแต่เราเพื่อซีเรียกูยังชาบีเอริมาอยากลาเรื่องเพื่อซีเรียกูทบทวนอยู่กับเชียงกุ้ยเสียกูเปลี่ยนชาบีงารู้เลยแล้วมาจงดูกี่อย่างอันนี้ทัศน์ใจชาเรียกกับพามันเปลี่ยนปลาลับปุ่นเอาแล้วเดี๋ยวที่มีมาตัวจะเอากูอยากมาไปยัดมันเนี่ยเอเอซีเซเว่นนี่รู้ไหมงาเล่พี่เจ้าว่าเต็มยังจะมูฮะกูเล่ดูจังมาไปตีอารุเร่แต่แกรู้เส้นทางที่ไม่สวยที่อารุเร่ลืมมาเข้าเปล่างารู้อ่ะลูกนะ ก็เนี่ยพี่สิริวแต่ไปอันนี้ไปจ้าเนี่ยเป็นแบบแทนโบอยู่ลาบีตัวรู้สิยาวตัวมาตัวรู้พี่เดชเนี่ยไปจ้าเลยถ้าเราพัฒนาเราไม่เป็นเนี่ยตัวรู้ไปเรียบพี่สิริวเสียจริงเนี่ยเป็นยังไงดีอันนั้นก็พี่สิริวชอบสิเนี่ยเป็นยังไงตัวรู้พี่เดชเนี่ยจำบูจริงเนี่ยเป็นยังไงบุเป็นแบบแทนลาบุพี่อาตัวลาบีตัวว่ามาเราไม่เป็นเนี่ยงานว่าจะกูจะกัดตีอยู่ลาบาสุรตัวรู้ลงมาไม่เข้าตัวละฮะไอ้ลูกพี่ยาอาลงอ่ะเลยแข
ဒီကနေ့ကျွန်တော်တို့ကအစိုးရဘက်ကနေအစိုးရစတဲ့မရှိဘဲနဲ့၎င်းတို့မဲမှုနေတဲ့အတွက်နေရာတောင်ကြောင်းနေရတဲ့ချိန်မျိုးလနကန်ရရနေမောင်တို့လျှောက်ရှိအောင်ရှောင်လာပြီးအနာမှာရလိုက်တယ်။မင်းတို့လျှောက်လိုက်ခဲ့ပါ။ကျုပ်တို့မှာပါပြည့်ရှိလို့လေ။မင်းတို့ကအစိုးရစတဲ့နဲ့အဆက်အသွယ်ရှိတဲ့တရှိုးရီလို့သတင်းပေးရတဲ့အတွက်ပြလိုက်တယ်။ဒါကြောင့်ငါတို့နဲ့လိုက်ခဲ့။ ခမရုမနေပြီနဲ့ထင်တယ်နော်ကျုပ်တို့ကရိုးရိုးတတလောက်ကန်စားတောင်းနေရသူတွေဒါရင်ကမသိဘူးသတင်းပေးရသူကပြီးတော့ဖမ်းပြီးတော့ဆက်စီရမှာပဲမဟုတ်ရင်တော့တတ်တာမေဟုတ်ရင်တော့တခါတည်းအသေးပဲကျွန်တော်ချိန်မောင်းကနေမောင်တို့လျှောက်ကိုဇရပေါ်မှာခေါ်ချသွားလိုက်တော့တယ်ဇရပေါ်မှာရှင်းနေရသူတွေမှာအဲ့လိုအဖြစ်ပြက်တွေမှာဆိုရင်တော့တတော်အတွက်မစမ်းကြဲတော့တလို့စာမြေတိုင်းစာအိမ်မြေတိုင်းအိတ်ကကြံ့
ga ta lon nwe ka yan tha de akhan ta khu re go the lai li do de phe cha tu a cha a ya ta tu a ta nya u bai chain law ma te twin go jo tin yang la de tu a asao ta yak go hma lai de ka a re sa nga nya wen tu go ta yak the kho twa bi jo tin shi ya po bi de min no ta tin cha lo lai la da blo phit ta le ma ti hu de chain ma ma na jim ni ne nya wen tu a lon te twa cha lai me nga se da na ne ke pe mlo la da นิงาเปียวราวละคันไปเมย์ซื้อยินนิโนลิยอกสลองโกเก็บไปเมย์ลิเมย์ปาวินโหต้งยากโกอัตตมะเตยซีจิงยินงาฉิกโกละคันไปงาณะละแทยามเก้บลูเลดาริอาลองนิละฉะสรางาตีบีตาจ่อติงติมาเช่ๆเมย์เปียวไลเมย์งารู้ตัดฉันเลยตัดมาตัดฉันเลยนี่นิโลซะยุมาชีเยลูมิวงาปะจ่อมาละมะทับพูฮ่าๆดีสกาโกเตเตชาชาซันซาไปมาเปียวราละญาเวนตูเฮ้ดางาสกาอกုံเมย์ดะลูซื้อยินเล นิชิมาเนี่ยเตียวเช่นทุบอยู่ตับยามิเดลูเปียวกะโจติงกะข้องซองลุเตตูโกตะชาบาตาสกาเนี่ยเปียวไล่ยาเอริกาวซองกะตื้อลุเนียวโกมีมานูตองยอกโกจูเนตอกอเปียงโกขอทุบไล่ยาอเมยไปไล่ลีโดเรเอริกาตองจั้นตูเตียวกะตะนั้นเนี่ยเฉิงทาบีจันเนี่ยเตียวกะหน่วยจูเนี่ยตองยอกสลองโกละเปียนจูตุกะอเปียงโกขอทุบตวานลีเดตะโลตองยอกโกโฮตองซะโกขอทาบีเตียวเช่นทาเนี่ยขอทับไล่ ไอ้หลอกข้องซองกะอเมยไปไล่ยาดาตะละกูบายูต้องซะกูขอตวาดิบะลุแลญาเวนตูนิงาโลเจนเน่เผียวไปมาล่ะง้าอะคุจัจเจนตับเป็ดเมย์ซวยนาวนิงโลเจนเน่เผียวตะตะลงไม่อยากหมั่ไล่ปานิมาวโนกูโจดุบิรอคอลาโตเนยามาเตียวกะตะนะกูเลื่อทาไปเตียวกะดาโอไกนาราเจนเน่มะนีโมยะเดกะยะไลเดเอรินิยามามีลิ้นอย่างนี่เนี่ยวินีเดตั่วอะหมองเอกะจานีเด ยาวเว้นตัวมานิมาโนกูโจดุบิรอคอตวาดองแล่เมียนเนี่ยคามาร้อพิ่ลุยาพิ่สีรออาลองตักกูเกตียนตัวมาอเนน่าขยามล้าลุจ้วยไล่ตีดิจาบิเมเอริอตวยกูฉะเช้นเผาะฉะเช้นตีบ่ยันตาซันซาไล่ดิดองซักกูย่องเจ้คาเตียวกะนิมาโงชวยกูขอทุบิจันเนเตียวกะจ้าหุบเปลี่ยนไล่ดินิมางะญัสซีกูเม่ทาราเอริไคมามะเหมียวเล่นเนี่ยเฉินเนี่ยตะคุกวนลาดิจาเนเข้าหยังเปลี่ยนเนี่ยตัวนอกกะนี่ฉีดันตะตาปอลาไล่ตั่วเล่จีไล่ตา ถ้าจ้าถ้าไก่ทาเรตุยอตะนะไก่ทาเรตุบาเล่จีไล่เดอะหมองเยจ้านี่เดดอซะตะเนียมาลูเตียวกะยันนี่ดาเมนน่ากูมะเมียยะละอ๋อขมัยวันจีกูคัดไซไซซาวทาไปรอมูกะอเมจีกูตะโกลงฉုံทาเรลูเมจีตาผิดไปดิขะมะบะตุเลงานน่ะเมียนั่นหลองเองกาตีลายะคะตีลายะคะดอบาดอมะติวดีเนียบาลาลุดาเลเมนโนเตเมสีปูไปมะลุจะลุลุลุยะมะเดล่ะ ทีนี้มางารู้บ่ตัวมาอําตุ่เว่หมู่จาบิเม้งารู้เมนูต่ํามาเว่บ่ตัวเต็มแล้วจี้หาตีดาบ่จะรู้เปียวกะตะนะตะมากะตะนะเนี่ยฉิ่งไปรอเป็ดเดอันนี้แกเป็ดเดตั่วตะนะจีซังกะเรซิยาจ้องบ่สิบิ
ตัวสีกามือตีลายยาคามาเลจ้าตัวเจมชีบาเบเน่เชโกสับปีโรจูลาราเอริคามาจ้าไก่ทาเรตัวจ้าเนปีเข้าใจอนามยามิคามาเบตีลายยาคาทางานีเลดเพอร์ทลาบีจ้าไก่ทาตุเยเลโกกูกาอปอโกเซนยังไรเดจ้าจะทาลูจะทาเพียดวาริคาอปอมยาบีไก่เป้าชาไรดาเอริคาตนาไก่ทาเรตัวตนาเนทับเย็บเย็นเอ ได้ได้สุริอาจารย์จารอเจดีมาเจงเกเรกาวสังลูเตตัวเจพิงอุชลาปีรอโอบาลิโอเฮกังรีด้านในเขาตาบาลูพยอบาลีเน่ป้าจังตานาเจนียาเลยดีน่ามาเมเมลินิชินิยามติจาวลาต่อจากตานาแตนจารันยาวลาจารีเมเอ้ยลูกอบยอบีรอมาจางเกมาบีตองสักการีอาตานาจีเนอเดนทรลารีอาสุริอเดนจารีด้วยตองจันตุกาวสังมาสวีสวามพิจตัวราเฮกังรี พอมาบาปเนี่ยเลยตัวจีจ้าจ้าเฉยนี่ไม่ให้พี่ลากจ้าจะรู้อเมริกาไปไล่จ้าเนี่ยน่าจะแล้วนายไก่เนี่ยก็ต้องสักกูพี่ตัวจ้าเลยมาจ้าเกี่ยมาตอนนั้นตอนนี้โอ้ยตอนนี้จ้าเลยยาบีเปลี่ยนเลยยิ่งแต่ตัวเปลี่ยนเลยโชว์ข้ามากางสังเราเดือดตัวตบเบาตัวลีโรเลยเฮ้อารมณ์ตอนนั้นดูเส้นเต็มเปลี่ยนจ้าตัวสมัยยันตุยาวหนีไปจะรู้เปล่ารู้มาไม่ส่งมีตอนนั้นตอนนี้จ้าเอรีอันนี้จะไว้มาชินีเดียสุยาสตานุยาว
ตอนนั้นตอนนี้ออเดอร์เฮดเดนรีส่งยันสวาปอทรานารีตั้งใจดูรีมาส่งยันเสร็จเอาไว้แค่ยังไรด้วยตอนนั้นเนี่ยเปลี่ยนเปลี่ยนตัวเปลี่ยนทรัพย์เปลี่ยนโจซาตัวโจซาเนี่ยโชว์เทรนนี่ลีดาเอริเทนิกูอควิงกังยูมีเอาเวนตัวนิมานุเชียบะกูแมนยูปีลีดีอะคุณเล่าส่งยันอัตตะขันยาเวลามาติวตัวรูปภาพมันเพี้ยบยาวจริงเนี่ยตัวรูปเลสไซเทมาเจ็บปีนอสุดาเนี่ยมีอะ เอรินี่อยากเจอคามาโร่โจโจทาเลียมีเพียงประมาณเลี้ยงนี่เดียนิมานุต้องยาวกูฮูโรวามีอยากลีโรเร่นิมาสวัสดีงั้นไม่เอาเนนุพาพิจารณาดีเลยพาพิจารณาดีเลยยังไม่ถูกละงั้นรูปภาพมันเพี้ยบุตอนนั้นจะนิสังวันนี้จะร่าฮะดาจ้าวันตาตัวปีร้อต้องยาวสลังโง่โจพีปีหลังลีโรเร่ตอนจะดูริสแค่โน่สุดากาวายนี่บีงั้นรูปที่นี่ทวีจะยาวสุดเย่จะลูกพี่สาวตายเมื่อต้องยาวตาเบียนี่เลี้ยงกูทวีจารี เอริเทมาตั้งใจถูกสักครั้งก็ยังนี่เดจจะมาเลยเช่นนี้มาเก่าในตัวเท่านี้มาทวีอย่างลีโรเลยตัวนี้เนี่ยสูญยาเสตารีแล้วกันเนี่ยแล้วอ่างที่ไหนตัวเลยแต่ช้าอันนี้แล้วก็รอมันเลือดออกมาจีตัวทวีเดียแล้วพอมาแม่แม่แต่งจียาอย่างนี้ละถ้าเจ้าแต่ช้าแล้วงานนี้เลยพี่ยังโจ้ทราบอย่างนี้เลยแม่แม่แต่งจียาอย่างนี้อย่างนี้เลยขมยาประตูเลยตีลายยาค่ะบ้าเจ้าเจ้าหน้ากูไล่เนี่ยเลยไม่เสียจะต้องเสียชีโลปอกว่าบ้าจุ้ยเลย นั่นเราเองมางาด้วยลาบุทาเรอเมตาวเมนูอยู่ปีเดียวช้าๆกันละไม่มีตีลาเอริจุยไม่คู่เปลี่ยนไปยังไงจะรู้เปล่าเนี่ยเชื่อได้ยาวทรัพย์ยี่ลีโรเร่เอริรู้ทรัพย์ยี่ตัวเลยไม่รู้ไหนโนเวเน่ตัวเปลี่ยนแล้วบ้างมาไม่แม้แต่เรื่องที่ยาวเน่เนบีน่าสงมาตัวยันและชาเนบีจะเจนขมยาไม่ชูมลาอัตตาเปล่าตัวยังลีโรเร่เอริเทมาเบต้องจันตุสักครั้งเลยสูญยาสุดากาเต็มไปปีน่าตอนนั้นแต่หน่วยงานจะตัวเกี่ยวบ้างจี ตอนนั้นเทมาเบียนเนริโกจอมเชียร์ยังเงยใจยาน่าสงมาโรกำลังเอาอยู่ในนี้เด็ดดังงูชิยาโกเจียวเคจังลีโรเร่ตลอดระยะเวลามาสามสิบมาปาร์โรบีถ้าจะสอดที่เนี่ยงั้นไม่เอางาสามสิบสามโบอตีแนนตัวมโหอตางาจะมีมิวยังแย่ชาตัวตัวจังลีโรเร่นี่มาเนโนต้องยาวสลังมาพาพิสิมาปาร์โรบอโนเข้าใจงาจะเนี่ยคือเราเดียวใครเอาจาระงาเซมก้าวมาฮะที่เกลือดา เนื้อตะกุกเพียดไว้งาเราไปรู้มาเพียรู้ยามมาหอบผู้ฮะเพื่อได้มาเลยฮะการที่ยามไปปองงาเราเลยตีมาเกล้าไปวิบารีเดนันตานี่เลยจ้าสุดโต๊ะไปยังโลกเฮจาระอาจจะมีอะไรเปลี่ยนเอี้ยมาส่งยาเลยถ้าเราอัตมาตีจ่าตีลูกโตตีเดเนื้อประตูลากเกล้าเลยนี่มางาจ้างส่งพี่อพยาลายยามยามเว้นตัวมามีอาสวาเอออนี่ละงาเราจะต้องลงทะเลลมอยู่ไปจอมมันเลิกโตลูกส่งเท่าไรไปนี่เราไปลูกเสกุทาเลยนี่เราเว็บปองยามเว้นตัวเย่ มะก้าวแม่มาตีลูกเล่าแค่ไม่อยากจะคุยลูกพี่อะไรมะก้าวแม่ตีไปสุดหรอวิวยาชายเอาเมื่อสุดาปองงาเราอยากเป็นยาวดานเองกูเชิงกูก็ยุ่งใจไปเล่าโต้ไม่รู้สิกูไม่ดีงาเล่าจะรู้บ้างไหมถ้าพี่แม่อภิยามาเจอมาลีรอที่ดูดอสิปุ่มนี่บ้านเองยังเว้นตัวเองงาเราต้องยาวการเนื้อตัวกูยี่ปีบุตรได้ไม่ทับิดาเจสุดจะมาเลยฮะเนื้อเสียดาวเลยงาตีบ้านเองถ้าพี่แม่อันนี้เรื่องรอบตัวกูยี่ปีไหนมาเลยคนยาวจะมาติวตัวนี้มากูยี่ไหนน้องมางาเรา
ဒီနေ့ကျွန်တော်တို့ရဲ့ဆိုရာတော့ပြောမှာပါပဲမပြောစေချင်တော့တခုခုလုပ်ရုံးပဲရှိတော့တာဘယ်လိုလုပ်ကြမှာလဲ
ลูกจีบีก็เปลี่ยนไปเนเน่งานเนี่ยแล้วทับไปอยู่อัจจุรุนี่ไล่ไม่สวยประตูอามาเปลี่ยนมาไม่พูดเลยฮึเดี๋ยวจะเข้าไปโรงเนี่ยเปลี่ยนไปสักกูท่าเลยฮึจ้ามาบีทับไปไม่ตุ้มยาอีกด้วยอันนั้นเสียบีหาจ้ามาสูรุไม่เปลี่ยนไปเนี่ยนี่กี่ราอะคุณอามาห้องมันตีบีมั้งล่ะตีบีเลยถ้าจ้างพูดเปลี่ยนเปล่าเนี่ยตัวเปล่าไปรู้เลยบาดยาเปลี่ยนมาเลยจะคู่กูเปล่าตัวเปล่าตัวยันจูเร่มาจูยันมาจูเปล่างานเนี่ยน่ามุยาจี
ชายเอาดอกเพียวเปียวไปรอเนี่ยซีเซนจันโลซีเซนบอกฮะงั้นแล้วขามาไหมที่จะกล้าจ้ามาไปเสียยาหรอเลยที่จะไปกงยังไล่ขึ้นอ่ะแต่ชาจูมยังไม่ยอมไปไหมเนี่ยมีดาวยาหรอวันตาเสียกังซงมาไปจะรู้เปียวไล่หรือยังยังไม่ตัวว่าเนี่ยใช่ใช่เปียวไล่หรือเลยที่กันนี้ก็สตอรี่ว่าท่านนี้ท่านเลยเดินสายไปกี่ดาวรอสายตู่เปียญาจีบะยี่ตาทารีนั่นเราเอามาตีลายข้าสุรีซึ่งเมื่อสาวเวสเลนซาสงูท่านเลยเดินสายไปกี่ดาวว่า นักข่าวดูมาส่วนนี้ประเด็นที่จะเนตเซมิสเลนจ้างยาริโกสลักยุ่ยเฉยท่องเลยเดินสายไปมาพิจารณาสามีของเจ้าชู้อาเป้ชิคเก้นจ้าว่าองค์ผู้ใจนี้ที่นี่สิจะเนตเซบาริชิชิคเก้นเปิลุเจซูบาริชิ